జయించి సర్వ ప్రపంచ మానవులందరి పాపముల కొరకు ఆయన సిలువలో మరణించాడని నమ్ముతున్నావా? నమ్ముతున్నానండి. సిలువలో మరణించినటువంటి దేవుడు ఆయన సమాధి చేయబడి 3వ దినమున ఆయన మృత్యువును జయించి సమాధిలో నుంచి తిరిగి లేచాడని నమ్ముతున్నావా? మరి మృత్యుంజయుడై తిరిగి లేచినటువంటి దేవుడు ప్రజలందరూ చూస్తుండగా ఆయన పరలోకమునకు వెళ్ళాడని నమ్ముతున్నావా? పరలోకమునకు వెళ్ళినటువంటి దేవుడు మరలా తన ప్రియ సంఘమైనటువంటి మనలను ఆయనతో కూడా వెంట పెట్టుకుని వెళ్తాడని నమ్ముతున్నావా? ఎన్ని కష్టాలు వచ్చినా, ఎన్ని నష్టాలు వచ్చినా యేసు ప్రభు కొరకు నమ్మకమైన సాక్షిగా జీవిస్తావా? నీవిచ్చినటువంటి సాక్ష్యమును బట్టి దేవుడు నాకు ఇచ్చిన అధికారమును బట్టి తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ నామమున నీకు బాప్తిస్మం ఇచ్చుచున్నాను.